สวัสดีครับน้องแนนครับ สวัสดีปีใหม่จ้า อ้าวนะครับ สวัสดีปีใหม่พี่น้องสุผู้สุคนครับ วันที่ 4 แล้วเนาะน้องแนนเนาะ จ้า 4 มกรา พ.ศ. 2569 ครับ วันอาทิตย์ บรรยากาศช่วงเที่ยงๆ นะครับ มาเปิดราคา มีทั้งงัวทั้งควายเนาะ จ้า อยู่ที่คอกน้องแนนเฮานะครับ มีงัวจักตัว มีควายจักตัวครับน้องแนน มี ครับ งัวน้อยสามตัว มีควายสี่ตัวจ้ะ มีงัวอยู่สามตัว แล้วก็ควายสี่ตัวนะครับ รวมกันแล้วทั้งหมดก็เป็นเจ็ดตัว ส่วนราคาพี่น้องเฮาก็ติดตามเบิ่งเอาในคลิปว่าน้องแนนเพิ่นจะเปิดตัวละเท่าใด รายละเท่าใดนะครับ อ่ะ ก่อนไปเบิ่งไปชมครับ น้องแนนฝากเบอร์โทรในต้นคลิปนะครับ เบอร์โทรก็ 080 969 4817 จ้ะ บวกไลน์เด้อ เบอร์โทร ครับ เม้มบันทึกชื่อไว้ มันจังสิเด้งไลน์จ้ะ ครับผม แล้วก็เฟซบุ๊กกับประกาศสิทธิ์ ภักดีโชติ ภาษาไทยจ้ะ แล้วก็บ้าน บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ ทีมงานลูกสาวนายฮ้อยขึ้นไว้นะครับ พี่น้องเฮาอยู่หน้าจอ เบอร์โทรพิกัดบ้านน้องแนนนะครับ เฮาจะเบิ่งงัวคือเบิ่งควายก่อนครับน้องแนนครับ เบิ่งงัวก่อนก็ได้จ้ะ เบิ่งงัวก่อนเนาะ แม่น นะครับ ก่อนไปเบิ่งไปชมครับพี่น้องเฮา เข้ามาแล้วไปกดติดตามให้ทีมงานลูกสาวนายฮ้อยแหน่เด้อ ส่วนผู้ติดตามแล้วก็กดไลค์กดแชร์ออกไป เพื่อเป็นกำลังใจกับทีมงานลูกสาวนายฮ้อยส่วนตัว เจ้าคู่น้อยหรือเจ้าอีสาวนี่ก่อน คนนี้งามแท้เนาะ งามจ้ะ เอ้า เขาโบด ครับ โบดคัก อ๋อ จะเบิ่งในคอกนะน้องแนนเนาะ แม่นจ้ะ คู่น้อยมันออกยาก ครับ เอาไปเบิ่งนำกันครับพี่น้องเฮา ติดตามแล้วก็ไปเบิ่งครับ ไปเบิ่งงัวก่อนเลยในคอก ไป ครับ นำพาพี่น้องเฮามาเบิ่งตัวแรกแหกหมานนะครับ ตัวนี้เป็นงัวเทาโบดแม่นบ่น้องแนน แม่นจ้ะ เพิ่นว่างัวเทาโบดนะครับ เอาลูกสาวพ่อใดครับนี่ KF31 จ้ะ ลูกสาวเจ้ากัมโบ KF31 จ้ะ แสดงว่าแม่เพิ่นเป็นงัวเทานี่เนาะ แม่นจ้ะ ไปติดเทา เดี๋ยวใหญ่ขึ้นก็เป็นเทาคือเก่าจ้ะ เป็นขาวเลย พื้นแดงจะบ่มีแบบนี้ หลุดเบิด รับประกันว่าเป็นขาว ครับ ขาวโบดเลย เทาโบดเลย อายุนี่ประมาณจักเดือนน้องแนนเนี่ย ไอ้นี่ประมาณ 7 เดือนจ้ะ อายุ 7 เดือน จ้ะ ก็พอดีกับหย่านมเนาะครับพี่น้อง 119 20 ได้จ้ะ ความสูง 120 ไปเลยเนาะ แม่นแม่น ประมาณนั้น เดี๋ยวขออนุญาตดึงภาพมาที่ไกลๆ เนี่ย ทีมงานลูกสาวนายฮ้อยซูมเข้าไปเด้อครับพี่น้อง จะดึงออกมาไกลๆ ก่อน นี่นะครับ ที่จริงหูเลยจ้ะ ตื่นผู้มาถ่าย ครับ ตื่นทีมงานลูกสาวนายฮ้อยนะครับ อ่ะ ฟังราคานะครับ น้องแนนเปิดไว้ เปิดไว้ 12,000 บาทจ้ะ 10,000 กับอีก 2,000 ครับพี่น้อง แม่น เฮาเป็นราคาเปิดราคาฮ้องเนาะ จ้ะ ต่อรองเอาครับพี่น้อง โอ้ รับประกันเด้อว่าใหญ่ขึ้นเป็นสีเทาเลยจ้ะ ขาว บ่มี ครับ พื้นแดงแบบนี้ดอกจ้ะ 12,000 โอ้ สมูทดีเนาะน้องแนนเนาะ จ้ะ งามยกดีจ้ะ งาม โอ้ เบิ่งพี่น้อง หน้าตา เดี๋ยวซูมเข้านะครับ เพราะว่าน้องเพิ่น เดี๋ยวน้องแนนยืนอยู่ซื่อ เดี๋ยวน้องเพิ่นสิตกใจนะครับ เพราะเพิ่นตื่นทีมงานลูกสาวนายฮ้อย ซูมเข้าไปเบิ่งใกล้ๆ ครับ หน้าตาเป็นไงครับ งามเลยพี่น้อง ขาครับ นมกะสีเนาะ แม่นจ้ะ พื้นเดียวกันเบิดเลยเด้อจ้ะสี ครับ เบิ่งข้างเดียวแล้วเลย แม่น โอ้ งามบ่ครับพี่น้องเฮา ว่ามันงามบ่อยู่ น้ำล้างกะหลาย งามคักดอก งัวแบบนี้เฮ็ดบีบยาก สีแบบนี้ ครับ โอ้ย แต่ว่าอายุน้อยอยู่นะครับ กำลังจะหย่านมแล้วครับพี่น้องเฮา แต่ว่างาม งามคัก เขาได้บ่ ได้ มาเลย เอาพี่น้องเบิ่ง แล้วอยากนิ่งละ เพิ่นสิตื่นผมบ่นอ บ่ตื่นดอกเนาะ พู้น โอ้ย งามเลยพี่น้อง มาถืกจังหวะกินหญ้าอีกแล้วนะครับ คือเขากำลังกินหญ้า งามบ่ งามละ หน้านกกดนกแก้วไว้เลยพุ่น มีเขาบ่ฮะ มีหน่อยๆ จ้ะ มีหน่อยๆ นะครับพี่น้อง เฮาเอานี่ไปฉีดยาถ่ายพยาธิบำรุงเขาไปนี่ก็ ว้าย ตำสูบลมเข้าท้อง เบิ่งหนอกนะ ต่างกันมาดี ใบหูก็งาม ถ้าขนน้ำนมหลุดนี่ติ โอ้ย อะหยะ ข้างหลังครับพี่น้อง ดูใส่กล้องลูก บ่ย่านอีหล่ะ โอ้ บ่ย่านตัวละ เขามาได้อยู่ แม่น มาทีแรกก็จู่โจมอุบาทว์เนาะ เขาก็ตื่นนะครับ งามบ่ สีบักเค็งเลยเนาะ แม่นจ้ะ งามเลย รับประกันว่าหลุดสีนี่ เป็น ครับ เทาเลย วันนี้เบิ่งท้ายจักหน่อยพี่น้องเฮา 12,000 บาทเด้อจ้า 2,000 บาท กับวัย 7 เดือน ต่างกันหลาย ก็งาม เอานะครับ 10,000 กับอีก 2,000 บาท จ้า ต่อรองได้ จ้ะ ตัวที่แรก หูหู ผ่าน หูเด้ โอ้ ผมว่ามันน้องมันสิตื่นไปมาหูตัวพี่น้อง ผ่านน้องแนนเนาะ จ้า 12,000 บัดทีนี้เบิ่งเทาแล้วไปเบิ่งแดงจักหน่อยหนึ่ง ไป ครับ พาพี่น้องเฮาเข้ามาคอกที่สอง คอกนี้มีอยู่สองตัวครับ เป็นตัวเมียทั้งสองตัวเนาะ จ้า ตัวเมียทั้งสองตัว บุ้ย สีแม่อีหล่ะ หนาซ่าใหญ่ทีเดียว เอาลูกตัวใดตัวใดเนี่ยล่ะน้องแนนครับนี่ อันแดงๆ นี่ 31 จ้ะ ตัวแดงนี่ลูกเคฟ 31 จ้ะ อันนี้ 68 จ้ะ ตัวนั้นเป็นลูกกาเลตเคฟ 68 เพิ่นก็สีแดงอยู่ แต่ว่าแดงบ่ซ้ำคือนี่เนาะ แม่นจ้ะ เพิ่นนี่ซ้ำเลยครับพี่น้องเฮา อุ้ย สีกินขาด อายุครับประมาณจักเดือนเหรอ อันนั้น 3 เดือนจ้ะ อันนี้ก็ 3 เดือนหน่อยๆ เฉลี่ยตัวละ 3 เดือนล่ะจ้ะ อาจจะ 3 เดือนกว่าแหละเนาะ แม่นจ้ะ เอา 3 เดือนล่ะ เวลาไปแล้วเพิ่นสิว่า 4 เดือนคือตัวน้อย แต่สิว่าอีก ครับ อายุประมาณ 3 เดือน เป็นงัวน้อยเด้อครับ เพิ่งหย่านม เพิ่งจับออกเด้อจ้ะ เพิ่งออกจากแม่เนาะ แม่น ไปเพี้ยนเอา ครับ บอกไว้เลยว่าไปเพี้ยนเอา ครับ เลี้ยงยากจักหน่อยแต่ได้งาม อายุ 3 เดือน ความสูงนี่ก็สิอยู่ประมาณจักเมตรหนึ่งได้บ่ แม่น ได้จ้ะ ได้ อันนั้นนะครับ เดี๋ยวเปรียบเทียบกับน้องแนนครับพี่น้อง นี่ประมาณนี้ ความสูงนะครับ เป็นงัว ตัวนี้ก็บ่หยอแล้ว ตัวนี้เพิ่งออกมานี่ ครับ โอ้ พี่น้องเฮาเบิ่ง เฮาเบิ่งบั้นท้าย เอาเบิ่งทั้งต้นทั้งท้ายนะครับ นั่น เพิ่นนั่นกล้ามเนื้อหลายเนาะ แม่น นี่เพิ่นคักแล้ว เอ้า ฟังราคาหน่อยครับ เปิดไว้จังได๋น้อ เปิดไว้ 15,000 บาทจ้ะ คู่นี้ คู่นี้ 10,000 กับอีก 5,000 แม่น ต่อรองได้จ้ะ โอ้ เป็นแต่เอาเด้อครับพี่น้อง เอา 15,000 แต่ตัวนี้ก็สุดคุ้มแล้ว หันใหญ่อยู่ แม่น พุ่นเบิ่งเลยครับพี่น้องเฮา ก็เอาตัวหนึ่งเป็นทุน ตัวหนึ่งเป็นกำไรล่ะ เลี้ยงคู่ ครับ ปวด งามบ่ครับ เพิ่นนี่ พี่น้อง งามอยู่แล้วล่ะ แต่ว่าเพิ่นนี่ก็ มันก็คือว่าเนาะ น้ำนมแม่มันแต่ละตัวบ่คือกัน ครับ มันขึ้นอยู่กับน้ำนมแม่เด้อครับพี่น้อง อันนี้ก็โครงสร้างดี แต่ว่าบ่อ้วน เพราะว่าน้ำนมก็สิบ่เต็มที่ 10,000 กับอีก 5,000 ครับ พี่น้องเฮาก็ได้งัวสองตัวเป็นงัวน้อย ฮู้เด้ เพิ่นนี่ก็ฮู้ เฉลี่ยแล้วตกตัวละ 7,500 7,500 ก็ยังต่อได้ จะต่อรองได้ ต่อรองได้อีก เพราะว่าเป็นหยังงัวน้อย เป็นหยังคืออยากเปิดสูงจักหน่อย เพราะว่าส่วนมากเขาบ่ค่อยอยากแยกจ้ะ ครับ เขาต้องบังคับเอาอีหลี แล้วก็ให้ราคาสูงอีหลีจ้ะ เป็นไงครับพี่น้องเฮา กินหัวอาหารบ่ กินจ้ะ กิน บ่ต้องห่วงหลาย เขาก็ต้องหัดเอาล่ะจ้ะ หัดเบิดอยู่นี่ ย่านว่ามันก็หัด งัวน้อยล่ะกินหัวอาหาร บ่ต้องห่วงเด้อครับพี่น้อง ไอ้อีกเรื่องขึ้นแน่นอนล่ะ แต่เพิ่นนี่จะซื้อนมมาให้กินเดียวจักหน่อยนี่ ถ่ายงามเนาะมื้อนี้เนาะ แม่น งาม ยกยอดีจ้ะ คนหางกระจับสูงครับพุ่น เข้าลักษณะเบิด เบิ่งสะดือเนี่ย ว่ามันหางมิ่ม เป็นไงครับพี่น้องหน้าตา เรื่องมึนนี่อันดับหนึ่งครับ ยืนหนึ่ง ผมมึนนะครับ วันนี้ก็อยาก กินอย่างเดียว กินอย่างเดียว กำลังสิพูดอยู่เอา กำลังสิกิน หัวอย่างไม่ล้างก็ดี ว่าพวกนี้ก็ขาดีดีเนาะ แม่น ยังขาดีทุกตัว อ่ะ ย้ำราคาครับ คอกที่สองครับ 15,000 บาทจ้า 10,000 กับอีก 5,000 ต่อรองเอาเด้อครับพี่น้องเฮา ขอร้องอย่าแยกเด้อจ้า น้องแนนว่าบ่อยากให้แยกเนาะ แม่น แม่น อันแยกแล้วย่านน้องเพิ่นหยอ แม่น ย่านมันเลี้ยงยาก นี่เอาไปเป็นคู่หนึ่งงามครับพี่น้อง เห็นบ่ อ่ะ ผ่านเนาะ 15,000 บัดทีนี้เฮาจะไปเบิ่งควาย จ้ะ ควายออกทางนอก เครื่องทางในครับ ข้างนอกจ้ะ ควายเบิ่งทางนอกนะครับ เพราะว่าเป็นควายใหญ่ควายสาวแล้ว แม่น ควายถึงสะพายแล้ว ครับ มันออกได้ อ่ะ ไปเบิ่งนำกันเลยครับ ไป ครับพี่น้องเฮา บัดทีนี้มาเบิ่งควาย ว่าจะเอาออกไปถ่ายทางนอก พอดีนะครับ ไทบ้านเพิ่นปล่อยควายออกมา เดี๋ยวมันจะวุ่นวายนะน้องแนนเนาะ บ่วุ่นล่ะ กระโจงโกงเกงหรอก เพิ่งสงบ เออ มันบ่สงบครับพี่น้องเฮา มัน ในคอกก็งามเหมือนกันละ ครับ อ่ะ เฮาจะเบิ่งตัวใดก่อนเนอะ ตัวหน้านี่ก็ได้จ้ะ ตัวหน้านี่เนาะ จ้ะ ลูกสาวพ่อใดครับนี่ อันนี้เก้าเจริญจ้ะ ลูกสาวเก้าเจริญ จ้ะ เอาไว้จักเดือนครับ 5 เดือนกว่าจ้ะ อายุ 5 เดือนกว่า จ้ะ ความสูงครับ เมตร 14 15 จ้ะ 115 จ้ะ เอาวันนี้นะครับพี่น้องเฮา ราคาครับ เปิดไว้ จะเปิดแพ็คคู่จ้ะ เอาเปิดแพ็คคู่ติ แม่น เอาตัวนั้นออกมาบาดนี่ เอาไปเบิ่งตัวนั้นก่อนพี่น้องเฮา เปิดแพ็คคู่ ตัวแรก ลดราคา ครับ เดี๋ยวเบิ่งอีกตัวหนึ่ง ตัวหนึ่งทางในครับพี่น้องเฮา อุ้ย นี่ออกมาแล้วนะครับ อ่ะ ตัวนี้เลยครับ ประวัติมาดูน้องแนนครับ ตัวนี้บ่รู้ประวัติจ้ะ ตัวนี้น้องแนนบ่ฮู้ประวัติ แต่ว่าเห็นมันเป็นตาเลี้ยงดี ขาวดี ครับ ยาวดี อายุเลยครับน้องแนนครับ ส่ำกันจ้ะ อายุส่ำกัน ความสูงก็ส่ำกันเลยจ้ะ สูงส่ำกันเลยเนาะ แม่น แต่ว่าตัวหนึ่ง ก็เลยจะเปิดคู่กัน มันอยู่นำกันจ้ะ ตัวหนึ่งขนน้ำนมเริ่มหลุดแล้ว หลุดแล้วจ้ะ แม่น ตัวหนึ่งยังบ่ทันจะหลุด ตัวนี้ก็ยังอ้วนน้ำนมอยู่ ครับ ตัวนี้ก็ยืดแล้ว อ่ะ ฟังราคานะครับ คู่นี้เปิดไว้ เปิดไว้ 18 จ้ะ 10,000 กับอีก 8,000 ครับพี่น้องเฮา แม่น ฟังบ่ผิดเด้อครับ 18,000 ลายละ 9,000 จ้ะ ต่อรองได้จักหน่อยหรอวะ ก็น้อยๆ ได้จ้ะ เอ็มร้อยจักแพ็คก็ได้จ้ะ ครับ พูดคุยกันหมดนี้ครับพี่น้องเฮา 18,000 โอ้โห เป็นเจ้าเด้อครับ ตัวเมียทั้งสองตัว ที่สำคัญแทงดังให้แล้ว ครับ สนสบายให้ พี่น้องเฮาจูงลงทุนลงทาวืดๆ เลยนะครับ 10,000 กับอีก 8,000 บาทครับ แม่น ต่อรองได้ อ๋อ แม่เพิ่นนี่หัวใหญ่ เพิ่นนี่เนาะ หัวใหญ่ แม่นจ้ะ แต่ว่าขนน้ำนมยังอยู่ครับพี่น้อง ยังปุ้มปุ้ยอยู่ แต่ว่ามาดี ครับ พุ้นเบิ่งแหน่ เบิ่งก้นเบิ่งท้ายแต่ละตัวพี่น้องเฮา โอ้ 18,000 ว่าซั่น แม่น คู่เด้อจ้ะ คู่นี่ 18,000 สองตัวเนาะ 18,000 แม่น รายละ 9,000 จ้ะ เองเด้ครับพี่น้องเฮา เป็นตาเอาเด้อ ราคานี่นะครับ ผ่านเนาะน้องแนนเนาะ จ้ะ บ่มีตำหนิดอกเนาะ บ่ ยังมีอีกที่โปคู่ ยังอีกนะครับ แม่นพี่น้อง ใส่ใหญ่ บัดนี้จะเป็นขยับขึ้นมาอีก จ้ะ อาจจะเอิ้นว่ารุ่นย่านมเต็มโตแล้ว แม่น แม่น อ่ะ นะครับ บ่ต้องห่วงหยังเลย ไปเลี้ยงอย่างเดียว ครับ อ่ะ ไปเบิ่งนำกัน คู่ใหญ่ครับพี่น้องเฮา คู่นี้ 18,000 ต่อรองเอา จ้ะ ไปเบิ่งคู่สุดท้ายนำกันครับ ไป อ่ะ พี่น้องเฮาครับ มาเบิ่งคอกสุดท้าย บัดนี้จะเป็นคู่ใหญ่ครับ รุ่นย่านมแล้ว คอกนี้ก็มีอยู่สองตัว เป็นตัวเมียทั้งสองตัวนะครับ เอารายละเอียดมาดูครับน้องแนน เอาตัวใดตัวนี้ก่อนเนาะ จ้ะ เอาลูกตัวใดครับนี่ อันนี้ก็ช้างอุดรจ้ะ ก็ช้างอุดรทั้งสองตัวเลยจ้ะ ลูกช้างทั้งสองตัว แม่น นะครับ เฉลี่ยอายุนะครับ ไอ้ 6-7 เดือนได้จ้ะ อ่ะ ตีไว้สัก 7 เดือนซะเนาะ จ้ะ 7 เดือนก็ได้ อ่ะ 7 เดือนครับพี่น้องเฮา ประมาณนี้ คร่าวๆ ผมว่ามันสิ 7 เดือนอยู่ล่ะ ใหญ่กว่าคู่แรก ครับ 7 เดือนทั้งสองตัว ความสูงนี่ก็สิประมาณจัก 121 จ้ะ ทั้งสองตัวเลยเนาะ แม่น แม่น เพราะว่าวัดแล้วเทื่อหนึ่ง ร้อย คู่นี่ อ๋อ ประกันไว้ที่ 120 ก่อนซะเนาะ แม่น แม่น เอาไว้ประกันกันไว้ที่ 120 ก่อน มื้อซื้อมื้อขายเดินทางน้องแนนอีกก็ได้ จ้ะ บัดทีนี้ฟังราคานะครับ คู่นี้น้องแนนเปิดไว้ ถ้าเป็นรายตัว ตัวละ 14,000 จ้ะ ถ้ายก ถ้ายกคู่ 25,000 จ้ะ 25,000 ถ้ารายตัวนี่ 14,000 ตัวละ 14,000 สี่เป็น 18,000 ถ้ายกคู่นี่ 25,000 สิตกตัวละ ครับ เอาสิพี่น้องเฮา ยกคู่นี่ก็คือ 25,000 แม่น ลดไป 3,000 แต่ถ้าเกิดว่าพี่น้องเฮาแยกออก ดึงออกแต่ละตัวนี่จะเป็นตัวละ 14,000 จ้ะ ถ้ายกคู่พี่น้องเฮาจะสุดคุ้มกว่า แม่น จะลด 3,000 แล้วจะส่งฟรีอีก 200 โลจ้ะ ครับ ฟังบ่ผิดดอกครับพี่น้องเฮา 20,000 กับอีก 5,000 ครับ จ้ะ ตัวหนึ่งหันหน้า ตัวหนึ่งหันท้าย เอาไปเบิ่งตัวนี้ก่อนเนาะ ตัวหัน จ้ะ นี่ อันนี้ครับพี่น้อง เอาเบิ่งแต่ละตัว งาม รายละเอียด ควาย ควายสี่ตัวชุดนี่งามเลยล่ะ ครับ ราคาก็งามแหม ราคามันเบาๆ เลยล่ะ นี่ประมาณนี้ครับพี่น้องเฮา ตัวนี้หน้าตางามเลยนี่ เบิ่งตัวหนึ่ง ความตัวนี้งามแล้ว ตัวนี้ก็งามคือกัน จ้ะ ตาแต้มแก้มจ้ำ ครับ พออ่องขาใส่ถุงเท้า บ่มีตำหนิดอกเนาะคู่นี้เนาะ บ่จ้ะ บ่มีตำหนิ ควายน้อย หาแบบไม่ให้คนเลี้ยงจ้ะ บ่ได้หามาเป็นเนื้อเนาะ ครับ หามาพัฒนา เออ เป็นตาเอาเด้อพี่น้องเฮา 20,000 กับอีก 5,000 ครับ ถ้าน้องแนนซื้อมาแล้ว ถ้ามาเบิ่งอยู่ในคอกมีตำหนิ น้องแนนจะโทรให้คนที่รับซื้องัวควายตำหนิไปเลยจ้ะ ครับ บ่ส่งให้พี่น้องจ้ะ แต่แจ้งจั่งซั้นเลย เพราะว่าไปอยู่อันพี่น้องเฮาซื้อไปเลี้ยง แม่น เพิ่นก็มีปัญหาคือเก่า แม่นขาดทุนก็ต้องเอาออกจ้ะ ถ้าเฮาบ่เห็นแหม พลาดอีหลีแหม แม่น ถูกต้องแล้วล่ะ เพราะว่าพี่น้องเฮาซื้อไปก็ต้องไปอยู่นำเพิ่นโดนนะครับ หนึ่งหันก็เอามาขาดทุนเนาะ ปล่อยออก ครับ ประมาณนี้ครับพี่น้องเฮา รายละเอียดบ่ชัดเจนหม่องใดก็เพิ่มเติมกับน้องแนนได้ทางเฟซทางไลน์เด้อ ครับ มาย้ำราคาครับน้องแนนครับ สองตัวนี้ 25,000 จ้า 25,000 ครับพี่น้องเฮา เบิดแล้วเนาะ จ้า อันนั้น 18,000 คู่นั่น อ่ะ ถ้าพี่น้องเขาอยากได้ไปเลี้ยง โทรมาได้เบอร์ใดก่อนครับ เบอร์โทรก็ 080 969 4817 จ้ะ บวกไลน์เด้อ เฟซบุ๊กกับประกาศิษย์ ภักดีโชติ ภาษาไทยจ้ะ บ้านกับบ้านปะโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอา โทรมาหาน้องแนนมาได้ครับพี่น้องเฮา เบอร์โทรอยู่มุมจอล่ะ จ้ะ ตัวเหลืองๆ ทีมงานลูกสาวนายฮ้อยขึ้นมาให้แล้วนะครับ มักงัวคือมักควายก็ด่วนๆ เลยครับพี่น้อง มาเอาไปเลี้ยงไว้เด้อพี่น้องเอ้ย อย่าให้แต่เวียดนามเขากลับประเทศหลาย มันสิบ่มีงัวควายเบิ่งเอาที่บ้านเฮา นี่ครับ ตัวเท่านี่ก็งามนะครับ ผู้หุ่นก็งาม มักแบบใด กิ่งกลางเข้ามาครับ นี่ โอ้ ยกไปโลดพี่น้องเฮา โทรศัพท์หลาย ควายสี่ตัวเนาะ สี่ตัวเนาะ แม่น เอาไปอยู่นำกันเลยนะครับ นอนน้ำคราวเดียวกับผู้ควาย แต่อันนี้น้องแนนเพิ่นมีแต่อาบเอาเนาะ แม่น มีแต่ โอ้ มีฉีดเอาไหมครับพี่น้อง มันลงแล้วมันอยากยากจักหน่อย ควายน้อยมันอยากอันนี้ มันบ่ละลึงเนาะ น้อยหม่องปล่อยนำล่ะเนาะ แม่น เพราะว่าน้องแนนเพิ่นปลูกข้าวโพดไว้หลายครับพี่น้องเฮา เอาหมดแล้วเนาะน้องแนนเนาะ จ้า คลิปหน้าจั่งว่ากันใหม่ครับพี่น้องเฮา คลิปนี้ผมทีมงานลูกสาวนายฮ้อยพร้อมกับน้องแนน ลาพี่ลาน้องเลย สวัสดีครับ สวัสดีจ้า